আসসালামু আলাইকুম। আজকে মনে হয় বৃহস্পতিবার, 18 অগাস্ট। একটু আগে ডাক্তার আইয়া কইল যে অপারেশন করা লাগবো। ছোট চাইর জাগাত ফুক্কা করি করে, ইকটারে কয় গল ব্লাডার, পাত্থর অই গেছে খাদ্য ফুলির মাঝে। কিন্তু আমার বিষয়ে কইছে, আমারটা ইনফেকশন খুবই বেশি, তার জন্য এই চাইর ফুল করিয়া অইতো নায়, লম্বা অপারেশন করতে অইব। এর মাঝে কোনো সময় তারিখ দেন না, কইলো আইজকু বিকাল 8টাত অইতে পারে, না অইতে পারে, কোন দিন অইব তারা কইতে পারেন না। ইতা ঢং আইজকাইলকুর লন্ডনর হাসপাতাল আগর রইছে না, ইতা কসাইখানার লাখান। কুনগুয়ে কুনগুর লগে মিল নাই, কিচ্ছু নাই। যেগুর যেবলা মনে চায়, এক কোয়েশ্চন আইয়া বারবার জিকাইবা, ইতার কুনু কমিউনিকেশন নাই এক অন্যর মাঝে, ডাক্তার নার্সর মাঝে, সার্জনর মাঝে। ইতা গরু গরুর লাখান ব্যবহার। বাট যাই হোক, করবায় কিতা, করার কিছু নাই। আপনারা খাস করি আমার লাগি দোয়া করবা, বাকি আল্লাহ মালিক। নসিবো যেটা অইবার অইব, ইনশাআল্লাহ। আসসালামু আলাইকুম।